హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు sriyana vlogs. తిరుపతిలో మేము ఏమేమి తీసుకున్నామో, మా శ్రీయనకు ఏం టాయ్స్ తీసుకున్నామో ఇప్పుడు అన్బాక్సింగ్ చేస్తున్నాము. చూడండి, ఇది డాక్టర్ సెట్ అండి. మా ఇంట్లో డాక్టర్ సెట్స్ ఇప్పటికి చాలా ఉన్నవి. ఆయన కూడా మళ్ళీ ఇదే కావాలి అన్నది. చూడండి, ఇక్కడ డాక్టర్, ఇంజెక్షన్, స్టెథోస్కోప్, స్పెక్ట్స్, సీజర్ ఇవి అన్నీ ఉన్నాయి. ఇప్పుడు ఓపెన్ చేస్తా, చూడండి. ఓపెన్ చేస్తున్నాము, చూసేయండి మెల్లిగా. డాక్టర్ కింద పడిపోతుంది. అమ్మ, డాక్టర్ చూడండి ఎంత బాగుందో. డాక్టర్ షూస్ కూడా వచ్చినాయి, ఎక్కడ పడిపోయాయి. ఇవి స్పెక్ట్స్. మా శ్రీయని స్టెథోస్కోప్ పెట్టేసుకున్నది. స్టెథోస్కోప్, ఇది సీజర్, ఇదేంటిదో, ఇది ఇంజెక్షన్. ఇంతే అండి, చూసారా? నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.